এমনেও পিয়াজর দাম বাড়িয়া গেছে 200। এদিন লবণর উপরে গজব আইছে না। পুরা গজব। আমি শ্রীমঙ্গল আছি। আমার লগে একজন আছলা, শেরপুর আইয়া লইছইন 10 কেজি। এ আল্লাহ, মুইও ডরাই ডরাইয়া 3 কেজি। ওই যদি আছলা 250 মারে রে ভাই, তে কোন গজবে আইবে? ও ভাইয়াইন, সবতাত ভেজাল আইছে রে, খালি দুই লম্বারি খালি। এই রফিক শফিক আব্দুল্লাহ, ভিতরে মাছ রাখে দে। জিকির কার নামে অইতো? তে ই জিকিরর ভিতরে বাবা কি আর বাবা তুমি আইলায় না কেনে, গেলায় না কেনে, ইতা কিতা? নাচ গান গাইয়া নি, কেক কাটিয়া নি, চেয়ার সাজাইয়া নি, মালা পিন্দাইয়া নি? আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা। অলা নি? এগুরে মাতাইলে আমি সেজদা কি রে ভাই? কয়, "আপনি কি বুঝবেন? আপনি বুঝবেন কি মিয়া? এটা সেজদায়ে এবাদতি নয়, এটা সেজদায়ে তাজিমি। আমার পীর মুর্শিদকে আমি সেজদায়ে তাজিমি দিচ্ছি।" একটা যায় তার গাঞ্জা টান দিতো, গাঞ্জা টান দেয় আর কয়, "মওলা দেখিলি, এ বুঝলে আল্লাহ দেখিলি।" আমি কই, "ই কোন বলদে পাইলু রে?" আরো কতগু আছে খবিস, বেটাইন বেটিন এখান লইয়া নাচানাচি করে। চিটাগাং গেলাম এক পীরর দরবারো, গিয়া দেখি মাজারো দুম সেজদা চলের। এই শাকেরর বাপু ভাই, আই না। আমি কই, "ই কোন বলদে পাইলু রে?" মুরিদরে কয় নমাজ লাগতো না, হে কত বড় সাব বনছে বুঝো। হে বেটা পীর, তার কত হাজার হাজার মুরিদ। ও ভাই, ও না, আইয়ো, শোনা ভাই, ও না। ইনা আরো হুয়া লাগাইছে, ও ভাই সাব। আল্লাহ, ইগুন দুনিয়াত আইবার আগেও সাতাইছইন, ইয়া আল্লাহ। অউ যেন 5 লাখ, 10 লাখ খরচ করিয়া হজো যাইন, কিতার লাগি যায়? মাতিনি। খালি দোয়ার লাগি বা। অনো হাজি সাব অকল জিকাও তো, আরফার ময়দানো সকাল তনে মাগরিবর আগ পর্যন্ত খালি কান্দিতে কান্দিতে বাফান, "আল্লাহ মাফ করি দেও, আল্লাহ মাফ করি দেও", খালি দোয়াউ। যদি নমাজ দোয়ার বাদে যদি দোয়া অয় না, তে তো ভাত চালম খাবাইয়া দিতাম না, পানি শেষা। বলে, "কেনে পানি দিতে না?" বলে, "ভাত কিতা আন্না পানি রাঁধছি না। চালম কিতা আন্না পানি রাঁধছি না।" একটা আড়িয়ে বার অই গিয়ে কয় দোয়া নাই। তারে যদি বলে, "দোয়া করস না নে?" কয়, "নমাজ তো দোয়াতে, আর দোয়ার পরে আর দোয়া কেনে?" আমি কই, "দূর আড়ুয়া, ইতা করিস না। ই ঠগা খাওয়ার দরকার কিতা?" আমরার মাঝে একটা আড়ুয়া বার অইছইন। ইতারে যদি বলে, "হুজুর, শিন্নি যাইজ না, না যাইজ?" দে, চাইও না, চাইও করবায়। যদি করো রে শুনা, তুমার বাপর করবো না, আমারই আগুন ধরতো। আর বার অনেক ভাইয়াইন আছে, এরা বাদ বালা চিন্তা করে না, বিচার করে না, উঠিয়া কুনাকুনি দলিল দেয়। যারা মিলাদুন নবী পালন করবে, এরা ইহুদি নাসারাদের দালাল হয়ে গেছে, গেছে, গেছে। ভাই, কার কইবো? হুজুর, 6 লাখ টেকা দি শিন্নি করতাম, ইগুন আর করিয়ার না। অউ 6 লাখ আমি নিয়ত করছি হুজুর। আপনে খালি আত কচলাইবার কইবা, "ইয়াল্লা, ইতা আর দিরা কেনে রে?" আড়ুয়া, আড়ুয়া, কয় কিতা দিতে? টুন্ডা, টুন্ডা, হেতকু যাই, যাই, যাই। আরে নি এটা, এটা উচিত নায়। ও মাই গো, ইখান হুনিয়া আমার আরো পাই উঠে, কইবো, "ঠিক হুজুরে যা কইছইন ঠিক।" আমি কই, "ওটা পাগলামি কারবার নি রে ভাই।" বা, আমরা যেন কুরআন পড়িয়ার, দুরুদ পড়িয়ার, শিন্নি সালাওয়াত করিয়ার, দোয়া দুরুদ করিয়ার, ইগু তিতা বিধর্মীর কুনু কাম আছে নি? আদৌ ইলা কুনু কাম আছে নি? আল্লায় আমরারে করার তৌফিক দিতা কউক্কা, আমিন। জোরে কউক্কা, আমিন।